안두인 안두인 그 상대는 리치왕 빛이 승리를 불러올 것입니다 내가 너 따위에게 차비를 베풀 것 같더냐 이 장면이 이 장면이 겨울이 왔다! 그대 너무 춥잖아! 리치오함을 위하여! 유성! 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 내 속에 미성해! 유성! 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 두껍게 돼! 다음 영상에서 만나요. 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 멈춰라. 말도 안 돼. 말도 안 돼. 말도 안 돼. 저 앞에 그저 어둠만이 보이는구나. 리츠 왕은 언제나 있어야만 한다. 말도 안 돼. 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 말도 안 돼.